선물로 준 강아지를 양육비 달라며 다시 찾아옴. 이건 진짜 실화입니다. 전남친이 선물해준 강아지에 대한 양육비 달라고 카톡 보냈어요. 사귈 때 전남친이 제 생일 선물로 강아지를 줬어요. 진돗개 플러스 푸들 믹스견. 이름은 쫑이. 우리 사랑의 증표라고? 쫑이는 너랑 나의 연결고리야. 아주 감성파리로 시작했죠? 근데 3개월 뒤 이별? 깔끔하게 헤어졌는데 한 달쯤 지나서 그 인간한테 카톡 한 통이 오더니 쫑이 밥값, 병원비 내가 반부담했는데 정산 좀 하자. 혹시 쫑이 내가 데려가는 게 깔끔할까? 진짜 웃겨서 캡처해서 친구들한테 돌렸어요. 친구들이 말하길 쫑이도 내 전남친이랑 안 살고 싶을 거야. 결국 저는 그 문자에 이렇게 답했죠. 그럼 너도 내가 준 후드티랑 에어팟 돌려줄래? 계산은 공평하게. 이후 연락 없음. 쫑이는 지금도 저랑 행복하게 잘 살고 있습니다. 재미있었다면 구독과 좋아요 부탁드립니다.